అన్నా నీకు పార్సిల్ వచ్చింది. ఆగుబేట. ఎందుకు? అందులో బాగుందేమోని. ఉంటే మీ ప్రాణాలు పోతాయిగా. నువ్వు బతకాలి బేట. కాసిం కాక, నా ఒక్కడి కోసం మీరు ప్రాణాలు ఇవ్వడానికి వెనకాడినప్పుడు మీ ప్రాణాల కోసం నేను చావడానికైనా సిద్ధంగా ఉన్నాను. భయం లేదు. హలో సన్ ఆఫ్ ఇండియా. నా పగ చల్లార్చి నాలో ప్రేమను మండించినందుకు, నీలాంటి మగాన్ని ప్రేమించినందుకు ఏ ఆడపిల్ల పొరపాటు కాదు. నేను అలాగే ఫీల్ అవుతున్నాను. నీకోసం టూమ్స్ దగ్గర వెయిట్ చేస్తూ ఉంటాను. వస్తావు కదా నీ అక్కిపుల్ల. సిగ్గుని వదిలాయి బయటకు చాలని పరువాలు, అక్కిని రాజేసి దగ్గరకొస్తే అది మేలు. చెప్పమ్మా తన జాడేది చెప్పమ్మా తన జాడేది ఓ మేఘమా. త్వరగా రావమ్మా ఇక వేధించకే ప్రియతమా. తపమే చేసేలా తప్పించాను నా ప్రాణమా. వరమై వాలేలా ఉషస్సేది ఆకాశమా. ఉరికి నాయద పలికే పయ్యద తలుకే సంపదయా, తరుణే వయసుకు ఎగసే సొగుసుకు సెగలను ఆపవయ్యా. ఈ వేసవి గాడ్పుల వేసటలో చిగురాసలు చూపిన బాసట వేసెగమా వేటిన వనీత మల్లే. నా కత్తుల వంతెన దారులలో తొలి అత్తరు తల్లిన ప్రేయసివే గమ్మత్తింక చాలించి రావే. ఈ విరహాలు ఇక చాలు తీపి తెర తీయవా. నిరీక్షించుతున్నా పరీక్షెందుకన్నా ఇదే దీక్ష నాకు సదా మోక్షమన్నా విహారైపోతున్నా. తలుకులు వెలుకులు కొలుకులు నడకలు తరగని గని కాదా. తొలకరి వయసుకు కిటుకులు చెప్పే మగసిరి నీటి కదా. త్వరపడి రావా తనివే తీరక తనవని దాకవయ్యా. శిశిరాలను దూసిన కాలంలో శశికాంతుల మాలిక పూయించి విరచించావు ఓ పాట నీవే. శిథిలంగా మిగిలిన గుండెల్లో కదలికతో కథలను రాయించి కవించావు ఒక తార నీవై. ఈ పరదాల దొంగాట ఆపి నను చేరవా. ఎడారంటి నాకు ఓయాసిస్సు నీవే, పెదాలందుకుంటే శుభాశిస్సు నీవే. వసంతంలారావే సాగిన సోయుగమంతా నీకే సొంతమయ్యా. నీకే ఈడుకు తోడవకుంటే ఆగదు పంతమయ్యా. చెప్పమ్మా తన జాడేది ఓ మేఘమా. త్వరగా రావమ్మా ఇక వేధించకే ప్రియతమా. తపమే చేసేలా తప్పించాను నా ప్రాణమా. వరమై వాలేలా ఉషస్సేది ఆకాశమా.
జెండా వందనం బ్రహ్మాండంగా జరిపిస్తున్నానే. సీఎంకి తెలిసి మనకి టికెట్ ఇస్తాడు. ఇక బట్టు తమ్ముడు. రాజేశ్వరి ఎంత దూరం పరిగెత్తినా నిన్ను పెట్టను రా. ఆగు ఆగరా రే, ఆగరా ఆగరా. నువ్వు ఒక పోలీస్ ఆఫీసర్ రా. నువ్వు నిన్ను చంపేస్తాను రా. నిన్ను చంపేస్తే నిన్ను నిద్రపో. నన్ను చంపదు ప్లీజ్ అన్నా. మటన్ ముక్క ఉడికిందా అత్త? శుభ్రంగా ఉడికింది. తిను, బాగా తిను. మళ్ళీ తింటారు లేదా? ఏంటే అందులో విషం కలిపాను. ఇద్దరు రాక్షసులు కని ఊరి మీదకి వదిలేసిన నీలాంటి తల్లులు బతకూడదు. అమ్మా, వాళ్ళు పాపాలు చేశారు, విషయం పెట్టావు. నేనే పాపం చేశానమ్మా. నీ కడుపున పుట్టడమేనా? నా కడుపున నువ్వు పుట్టినందుకు కాదే, నా కడుపున నువ్వు పుట్టినందుకు కాదు, నీ కడుపున మీ నాన్న లాంటి ఇంకో గుండా పుట్టకూడదని. ఎందుకంటే నీ ఒంట్లో పారేది ఆయన నెత్తరే. మీరు కాపాడలేని శాంతి భద్రతల్ని ఒక్క రివాల్వర్ తో నేను కాపాడాను సార్. yes జై హింద్. జై పిచ్చోడి చేతిలో రాయే కాదు, రివాల్వర్ కూడా ఎంత పవర్ఫుల్ రుజువైంది సార్. నమస్తే. ప్రియమైన ప్రజలారా, నేనేమిటో మీ అందరికీ తెలుసు. ఎందుకు తెలియదు? జనం మీద పడి తిని తెగపలిసిన ఊరకొక్కవే. ఇన్నాళ్ళు మీలో ఒకటిగా ఉండి మీకు సేవలు చేశాను. అదే అదే మద్దర్లు మానభంగాలు. అందుకే నేను మీకు ఇంకా దగ్గరై ఎన్నో సేవలు చేయాలని ఈ రాజకీయాల్లో చేరుతున్నాను. అన్నాడు వచ్చిన జెండా సాక్షిగా చెప్తున్నా, నా జీవితాన్ని ఈ దేశానికి అంకితం చేస్తున్నాను. ఇప్పుడు మన మసాలా ఈరన్న గారు 4 మసాలా మాటలు చెప్తారు. రండి. బుచ్చిదాసు గారు, నువ్వు వస్తావని తెలుసురా. నిన్ను రప్పించడానికి
నీ చెల్లెల నీకి పద్మాష్దాన్ని ఇక్కడ గట్టిపడేసిన ఆళ్ల కళ్ళ ముందే నిన్ను చంపుతా. నువ్వు చచ్చాక బతకడానికి వాళ్ళు విచారం చెయ్యాలా, చెయ్యకపోతే చేయిస్తా. అప్పుడే నా కొడుకు ఆత్మ శాంతిస్తుంది, నీ ఆత్మ ఘోషిస్తుంది. తప్పమ్మా, నువ్వు నా ఎంట్రుకు కూడా పీకలేదు. నేను పాలిటిక్స్ లో అందనంత ఎత్తెదుగుతున్నా. నేను ఎగరేసే జెండా చూసి పబ్లిక్ కళ్ళు తిరగాల, దాని రెపరెపలు ఎన్ని కాళ్ళు మొక్కి సీఎం నాకు పార్టీ టికెట్ ఇయ్యాలి. ఎవడు పడితే వాడు ఎగరవేయడానికి అది గాలిపటం కాదురా, జాతీయ జెండా. భరతమాత కట్టుకున్న చీర కొంగురా అది. రక్తం రుచి మరిగిన నీలాంటి పిచ్చి కుక్కలకు దాన్ని ఎగరవేయడం కాదు కదా, కనీసం తాకే అర్హత కూడా లేదురా, అది గుర్తుంచుకో. అది భరతమాత కొంగైతే దాన్ని నేను అవునరా, నువ్వు ఆనందంగా రెపరెపలాడే జెండానే చూశావు. అదొక్కసారి గర్జిస్తే ఆ శబ్దానికి నువ్వు గుండాగి చేస్తావు. ఎగరేసే వాళ్ల మీద పువ్వులు జల్లి ఆశీర్వదించే జెండానే చూశావు. అది కన్నెర్ర చేస్తే కాలి మసైపోతావు. జెండా అంటే ఒక మూర గుడ్డ పీలిక కాదురా, 100 కోట్ల గుండెల కలయిక. జెండా మీద నీకంత భక్తి ఉన్నప్పుడు ఖచ్చితంగా నేను చంపాలి. నువ్వు ఛాలెంజ్ చేసినావు కాబట్టి నేను జెండా ఎగరేసే వరకు నువ్వు బతికుండాలా. గాడ నేను జెండా ఎగరేయాలా, గేడయ్యని పానం పోవాలా? ఇంకా నీకు భయం లేదు. గూండాయిజం చచ్చిపోయిందమ్మా, గూండాయిజం చచ్చిపోయింది. గూండాయిజం చచ్చిపోయిందమ్మా, గూండాయిజం చచ్చిపోయిందమ్మా. గూండాయిజం చచ్చిపోయింది, గూండాయిజం చచ్చిపోయింది. ఇదిగో నా చెంత,
రౌడీయిజం మొలకెత్తదో, ఎక్కడ గూండాయిజం తలెత్తదో ఆ నూతన సమాజ నిర్మాణం మన ధ్యేయం. ఎక్కడ దౌర్జన్యం తాండవించదో, ఎక్కడ దోపిడీ రాజ్యమేలదో ఆ స్వేచ్ఛా ప్రపంచం వైపు నడవాలి మనందరం. కర్మభూమి మన విశాల భారతదేశం. కలసి పోరు చేద్దాం విశ్వశాంతి కోసం. కలసి పోరు చేద్దాం విశ్వశాంతి కోసం. ఉరికంపం ఎక్కాలి ఉగ్రవాద భూతం. సుప్రభాతమవ్వాలి దేశభక్తి గీతం. సుప్రభాతమవ్వాలి దేశభక్తి గీతం.